నిజామాబాద్ జిల్లా బోధన్ మండలంలో సాలూర గ్రామంలో భూమి కోసం భుక్తి కోసం వెట్టి చాకిరి విముక్తి కోసం పోరాడి తెలంగాణ తెగువను ప్రపంచానికి చాటి చెప్పి మహిళా లోకానికి స్ఫూర్తినిచ్చిన ధీర వనిత చాకలి ఐలమ్మ 126వ జయంతి సందర్భంగా ఈరోజు సాలూర గ్రామంలో చాకలి ఐలమ్మ విగ్రహానికి పూలమాలలు వేసి ఘనంగా నివాళులర్పించారు. జెండా ఆవిష్కరించి అన్నదాన కార్యక్రమం నిర్వహించారు. ఈ కార్యక్రమంలో ఎంపీపీ బుడ్డ సావిత్రి రాజేశ్వర్, ఎంపీటీసీ కడెల సవితా సంజు, సర్పంచ్ బోయాన్ చంద్రకళ రాజప్ప, ఉప సర్పంచ్ సారడే సాయిలు, రజక సంఘం జిల్లా కోశాధికారి మల్లెపూల లక్ష్మణ్, సాలూర రజక సంఘం చైర్మన్ మల్లెపూల నరసింహులు, సాలూర రజక సంఘం సభ్యులు మరియు సాలూర గ్రామ ప్రజలు, గ్రామ పెద్దలు పాల్గొన్నారు. మరియు అదేవిధంగా నూతనంగా ఎన్నికైన సాలూర సొసైటీ చైర్మన్ అల్లె జనార్దన్ గారిని సత్కరించడం జరిగింది. ఈరోజు సాలూర గ్రామానికి చాకలి చిట్యాల ఐలమ్మ 126వ జయంతి సందర్భంగా ఇచ్చేసినటువంటి పెద్దలు జడ్పీటీసీ లక్ష్మీ గిర్గావర్ గంగారెడ్డి గారు, ఎంపీపీ బుద్దే సావిత్రి రాజేశ్వర్ గారు, అలాగే సాలూర గ్రామ సర్పంచ్ బోయాన్ చంద్రకళ రాజప్ప గారు, మరియు సాలూర ఉప సర్పంచ్ డిస్కో సాయిల్ గారు, మరియు సొసైటీ చైర్మన్ అల్లె జనార్దన్ గారు, మరియు ఎంపీటీసీ సవితా మేడం గారు వచ్చినందుకు మా రజక సంఘం తరఫున వాళ్లకు ప్రత్యేకంగా ధన్యవాదాలు తెలుపుతున్నాము. మాకు చాలా సంతోషంగా ఉంది. ఎందుకంటే ఇక్కడ సర్పంచ్ కానీ, ఉప సర్పంచ్ కానీ, ఎంపీపీ గారు కానీ, జడ్పీటీసీ మాకు చాలా అందుబాటులో ఉండి మాకు ఏదైనా అందిస్తారు. మాకన్నా ఇది కావాలంటే ప్రత్యేకంగా వచ్చి నా తరఫున ఇది అన్నట్టు మాకు ఏదో ఒకటి చేస్తున్నారు. వాళ్ళు మాకు అండగా ఉంటే మేము ఇటువంటి కార్యక్రమాలు ఇంకా చాలా బాగా చేసుకుంటాం. మాకైతే చాలా సంతోషంగా ఉంది. మా లీడర్లు మాకు చాలా బాగా నచ్చిండ్రు. థ్యాంక్ యూ. సాలూర గ్రామంలో ఈరోజు 126వ జయంతి సందర్భంగా, చాకలి ఐలమ్మ గారి జయంతి సందర్భంగా ఇలా ఘనంగా ఈరోజు అధికారిక కార్యక్రమం నిర్వహించడం జరిగింది. ఈ కార్యక్రమంలో స్థానిక జడ్పీటీసీ గారు, మరి ఎంపీపీ గారు, అదేవిధంగా గంగారెడ్డి గారు, శరత్ గారు, నర్సన్న గారు, స్థానిక సర్పంచులు, వార్డు మెంబర్లందరూ కూడా ఈరోజు అధికారికంగా పాల్గొనడం జరిగింది. ఈరోజు తెలంగాణ వీరనారి సాయుధ పోరాటరాలు, ఆ రోజు భూస్వాములు మరి ఏదైతే బలహీన వర్గాల మీద చేసినటువంటి అకృతాలు ఏమున్నాయో మరి వారి మీద పోరాడి ఆ రోజు మరి ఒక చిన్న కుటుంబంలో పుట్టి, ఒక రజక కుటుంబంలో పుట్టి ఈరోజు పైకి వచ్చినటువంటి వ్యక్తి. మరి ఆమెకు ఆశయ సాధనకు అనుగుణంగా మనం అందరం కూడా పనిచేయాలి. భూస్వాములను ఎదిరించిన వ్యక్తి కాబట్టి ఆ రోజు ఇట్లాంటి ఈరోజు ప్రజాస్వామ్యంలో ఈరోజు బడుగు బలహీన వర్గాలకు విలువలు ఉన్నాయంటే ఆ రోజు వాళ్ళ అట్లాంటి మరి నాయకురాలు పోరాట ఫలితంగానే ఈరోజు ఈ మనం అందరం ఫలితాలు అనుభవిస్తాం. మరి ఆమెకు ఆశయ సాధనకు అనుగుణంగా మనం అందరం కూడా ముందుకు పోవాలని చెప్పి నేను కోరుతా ఉన్నాను. జై తెలంగాణ. ఇంకే కులంలో పుట్టిన ఆ అమ్మ మాత్రం ఆ తల్లి, అందరి తల్లిగా భావిస్తూ మేము ఇక ముందు ఏమైనా కార్యక్రమాలు ఉంటే మా సహకారము పూర్తిగా ఎల్లవేళలా 100% ఉంటుందని ఇంకోసారి ఆమె పాదాలకు మనస్ఫూర్తిగా దండం పెడుతూ పాదాలకు నమస్కారం చేస్తూ మేము ఇంకా సేవలు అందిస్తామని మీ ముందు రజక సంఘం ముందు మేము హామీ ఇస్తున్నాం.